اس راز کو ایک مرد فرنگی نے کیا فاش، اس راز کو ایک مرد فرنگی نے کیا فاش، ہر چند کے دانہ اسے کھلا نہیں کرتے۔ جمہوریت ایک طرز حکومت ہے کہ جس میں بندے کو گنا کرتے ہیں، تولا نہیں کرتے۔ بندے کو گنا کرتے ہیں، تولا نہیں کرتے۔ ডক্টর ইকবালে হদ্দে, ইবা এন উগ্গা পদ্ধতি, মাথা গনে দে। মানে মাথা হিসাব, গনা হিসাব চলের দে। ইবার ব্যক্তিত্ব যিয়ান আছে, ইয়ানর হনো দাম নাই। রিকশাওয়ালা যাইতাম, রাষ্ট্রপতিরে যাইতাম, ভোট অবিয়া ফারবো, উগ্গা ভোট। এন হদ্দে। جمہوریت ایک طرز حکومت ہے کہ جس میں بندے کو گنا کرتے ہیں، تولا نہیں کرتے۔ دنیا کو ہے اس مہدی برحق کی ضرورت، ہو جس کی نگاہ زلزلۂ عالم افکار۔ ইয়া চেয়ারম্যান যদি ভোট ফাইয়ে দে হ হাজার? 22,000, অর্থাৎ 80,000 জনগণত 58,000 জনগণে যিবারে ন চায়, ইবা চেয়ারম্যানি গরে। ইন্নে ওয়াজ বুঝার দে। আল্লাহু আকবার। আল্লাহ আঁরা বেগ্গুনরে সহি বুঝ দান গরুক, আমিন হঅ। কোরআনল্লা সম্পর্ক গরো, কোরআনওয়ালাল্লা সম্পর্ক গরো। কোরআনরে যদি ফিছ দিলে আল্লায় আষ্টুয়ান শাস্তি দিবো। ই হোশ আসিয়া, 12টা বাজি যারগই। কোরআনরে যদি হনিকিয়ে ফিছ দিলে আল্লায় শাস্তি দিবো দে, মাইর দিবো দে হউয়া? হত? দুনিয়াত দিবো দে তিন মাইর, আখেরাতত দিবো দে ফাঁচ মাইর। ফাঁচ অদ্দে তিনে হত? অইয়ে না হনো হষ্ট? এহন চঅ, তিন্নান শাস্তি দুনিয়াত দিবো দে, 1 নম্বর। আল্লায় কোরআন ফিছ দইন্নারে, কোরআন লইয়েরে অবহেলা গরইন্নারে, উগ্গা শতান মুসল্লত গরি দিবো, শতান নিযুক্ত গরি দিবো। ইন আঁই বানাই হইদ্দে নি, বেগ্গিন কোরআন শরীফত হইয়ে দে তো হইদ্দে। যারা কোরআনরে ফিছ দিবো, কোরআনরে যারা ফিছ দিবো, অবহেলা গরিবো, ইতারারে দুনিয়ার মইধ্যে আল্লায় শাস্তি দিবো দে হউয়ান? তিন্নান। 1 নম্বর, তারারে উগ্গা শতান মুসল্লত গরি দিবো। শতান ইবার হাম কি? শতান ইবায় ওই কোরআন ছাড়ি দইন্নারে গুমরা বানাই ফেলাইবো, পথভ্রষ্ট বানাই ফেলাইবো। পথভ্রষ্ট বানাইয়েরে আরো বড় হতা অইতে, পথভ্রষ্ট অইয়ে দে ইয়ান বড় হতা নয়। ইতে নিজে পথভ্রষ্ট দে ইয়ান ইতে নিজে ন জানিবো, ইতে নিজরে হাদি মনে গরিবো দে। ইতে হইবো দে আঁই সঠিক পথত আছি। ইতে ফেঁডার দে ছঅলর লাদি, মনে গরের দে ফিঁয়াজু। গরিবে কি? তে নিজে গুমরা, পথভ্রষ্ট, এক পৃষ্ঠা কোরআন ন জানে, উগ্গা কোরআনর শব্দর অর্থ ন জানে, শুধু গাইল্লিন জানে দে, ইতে 70-80 হাজার টিঁয়ার ধরে যাইয়েরে, এইল্লা পবিত্র মসনদ ইনত বই বই ওয়াজ গরে। মানুষ ইয়াত্তু বারা আরো 10 গুণ বেশি। গরিবে কি? ফায়ার সার্ভিসত অইন ধরি গেলে অই নিভাইবো হনে? ইয়ান কোরআনর অভিশাপ। নিজে ন জানে দে ইয়ানও ন জানে। নিজে ন জানে দে ইয়ান উদ্দো ন জানে। আহা, বড় আফসোস লাগে। এক তো আঁরা কিয়ামতর আলামত বনি গিয়ি। আঁরা ওয়াজ গরন মানে ইয়ান এক্কান কিয়ামতর আলামত। আল্লাহ উগ্গা শতান মুসল্লত গরি দিবো। শতান ইবা ইতারে এন ভাবে ভটকাই দিবো দে, এন ভাবে ইতাল্লাই বাইল মারিয়েরে ইতারে বন্ধু বানাইবো দে, ইতে নিজেও ন জানিবো দে নিজে গুমরা দে ইয়ান। ইতে বারো ডঁর ডঁর গরি হইবো দে, আঁল্লা মুনাজারা গইত্তো আই, বহস গইত্তো আই। ومن يعش عن ذكر الرحمن نقيض له شيطانا فهو له قرين وإنهم ليصدونهم عن السبيل ويحسبون أنهم مهتدون. আল্লাহ এমন এক শতান নিযুক্ত গরি দিবো দে, ইতে ইতারে গুমরা গরি রাইবো, ويحسبون أنهم مهتدون। ইতে মনে গরিবো দে, আঁত্তু বারা হেদায়েতর উঅর হনিকিয়া নাই। মানুষ উগ্গা রাতিয়া বলে বিল বাই যারগই, আতিক্কা ঠেঙর নিচে দরম ইক্কা বাইজ্জে, মনে গরি দে ফিঁয়াজু। ছঅলর লাদি ইতে ন জানে। ইতে হদ্দে এন বিলর মাঝে আল্লাহ রিজিক দিলে ফাই দে এরিয়া। ছঅলর এন কেন ফিঁয়াজ অইয়া, এহন বেগ্গুন ফকেটত ভরেদ্দে, জেফত। বাঁ আতে লই লইয়েরে বেগ্গুন জেফত ভরের। কি মনে গরেদ্দে? ফিঁয়াজু। ইন টের ফাইবো দে হঁত্তে? এডে বেগ্গিন গম লাইবো। এডে তোঁয়ার লাইভ দেহার, তোঁয়ার কমেন্টর মইধ্যে তোঁয়ারে ধইন্যবাদ জানার, তোঁয়ার লই সাক্ষাতত যার, ফুল দিয়েরে তোঁয়ারে বরণ গরের। আরমানি হুজুরে হইলে ফান এক্কেবারে ফুলর মালা দিতে দিতে কুড়িয়ে মাইরগি। হ্যাঁ? ইন বেগ্গিন গরের। তুঁই 70,000 টিঁয়ার হম ছাড়া হনো মিক্কা ন যর, গাড়ি আগদ্দি স্লো ডাউন গরন ছাড়া ন যর, নামুদ্দি ন দিলে ন যর, আল্লামা ন হইলে ন যর, ইন বেগ্গিন ঠিক আছে, বেগ্গিন ফর, বেগ্গিন ঠিক আছে। কিন্তু ইন বেগ্গিন ধরা হাই যাইবো গই দে হডে হইত ফারো নি? ওই রাতিয়া যেন আঁধারর মইধ্যে মনে গরি গিয়ে দে ফিঁয়াজু, সকালবেলা যেন তইয়ে নাতিরে ডাহের, এই নাতি, কে? ফিঁয়াজু হাবি নে? কিরে দাদা, তুই বেইন্যা শঅরে ফিঁয়াজু হডে ফালি? আজিয়া কোরবান আলীর দুয়ান শঅরে গুইল্লে নাকি? হদ্দে নয় না। তো, ই রাতিয়া ওডা সবাত্তু আইন্যি দে। আইচ্ছা, এডে ফকেটত্তু নেলাইয়েরে আত দি চাদ্দে, আরাম বিল্লাহ, উগ্গো ফিঁয়াজু ন, বেগ্গুন ছঅলর লাদি। فسوف ترى كشف الغبار، فسوف ترى إذا انكشف الغبار، أفرس تحت رجلك أم حمار। সূর্যর ফুকা চাইলে টের ফাইবা দে, রাতিয়া অন্ধকারত ফেঁডাইয়্যো দুন কি ফিঁয়াজু নাকি ছঅলর লাদি। ইয়ো কবরত যাইলে টের ফাবি দে, তুই কি আসল হাদিয়ে কওম আছিলি নাকি গুমরা আছিলি। ফেরেশতার এক্কু মাইরে চোঁড়ে বেগ্গিন বাইরে যাইবো। একেবারে শেষ পর্যায়ে আল্লাহ পাক রব্বুল আলামিন আঁর মতো অযোগ্য নগণ্য গুনাহগার গোলাম সহ অনরা প্রত্যেকরে আই উপস্থিত অইবার তৌফিক দান গরিবি। আঁরা প্রত্যেকে গোলাম, মালিক অইয়্যে দে আল্লাহ। গোলাম হিসাবে মালিকর দরবারত কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। গত হালিয়া আসরর ফরেত্তে লই এ ফইয্যন্ত অনেক বড় বড় আলেম অল, মুহাদ্দিস অল, মুফতি সাব অলর বয়ান অইয়্যে। তারা দূরত্তুন আইস্যে, হারা যাগই ফরের, এতল্লা আগে আগে গরি বেগ্গুন গেইয়্যে দে। আঁই অনরার এলাকার ফোয়া হিসাবে ইয়ত্তু রিক্সা এক্কান লইলে এহন ন ফোঁছিল গিনি। এতল্লা বিরিয়ানির প্যাকেটও প্রায় রেডি অইবার, রেডি অই গিয়ে আশা গরি, বাস গরের দোয়া। 12টার আগে ভিতরে ইনশাআল্লাহ মাহফিল শেষ গরি দিয়ুম। বেশি লম্বা বয়ান ফাইত্তামও ন, দরহারও নাই। অনেক দামি দামি আলোচনা অইয়্যে। যা বয়ান অইয়্যে সামনে অইবো, আল্লাহ আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। কোরআনে মানুষরে দামি বানায়। হঅ চাই আবার, কোরআনে মানুষরে। হযরত উমর রাদিয়াল্লাহু তাআলা আনহুরে অর্ধ পৃথিবীর শাসক বানাইয়্যে দে কোরআনে। সুবহানাল্লাহ। অর্ধ পৃথিবীর বাদশা। কিন্তু বর্তমান কোরআন ইবা এন দামি দৌলত, কিয়ামত পর্যন্ত যারা যারা কোরআনল্লা সম্পর্ক গরিগিয়ে বেগ্গুনরে দামি বানাইয়্যে। সুবহানাল্লাহ। এতল্লা আল্লাহ কোরআন শরীফত ফরমাদ্দে, إن الذين يتلون كتاب الله, যারা আল্লাহর কিতাব কোরআন ফরে, যারা আল্লাহর কিতাব কোরআন ফরে, وأقاموا الصلاة, নামাজ আদায় গরে, وأنفقوا مما رزقناهم سرا وعلانية يرجون تجارة لن تبور। যারা আল্লাহর রাস্তাত গোপনে প্রকাশ্যে দান গরে। হবান আমি। এক নম্বর, যারা কি ফরে? কোরআন ফরে। দুই নম্বর, নামাজ ফরে। তিন নম্বর, দান সখাওয়াত গরে। হদ্দে এই তিন্নান হাম যারা গরে, ইতারা আল্লাহর লাই এন এক্কান ব্যবসার মইধ্যে শেয়ার গরিয়ে, শেয়ারি ব্যবসা গরের, আল্লাহর লাই এন এক্কান ব্যবসা গরের, যে ব্যবসার মইধ্যে আল্লাহ ইতারারে ফাঁচ ডইল্যা লাভবান বানাইবো। সুবহানাল্লাহ। হতান লাম্বা অইয়্যে দে বুঝি ন ফারো নিয়া। যারা নাকি তিন্নান হাম গরিবো, হবান হাম? এই তিন হাম গরইন্যা প্রত্যেক ব্যক্তি আল্লার লাই এন এক্কান ব্যবসা গরের, এডে ব্যবসার আয়ত্তর কি দে হারন আছে? আঁরার সাতকানিয়ার মানুষ মানি ব্যবসায়ী। ও আলহামদুলিল্লাহ হঅ। বউত কে আঁরার ইয়ান গেলি হিসাবে হয়, বেগ্গুন ব্যবসায়ী, হ্যাঁ, কেন দে তো ব্যবসা ইয়ান এন এক্কান এবাদত দে, ইয়ান শিখাইবল্লাই এক্সট্রা নবী ফাটাইয়ে দে আল্লায় শুয়াইব আলাইহিস সালামরে। কি ব্যবসা ইয়ান কি ইনকামর শুধু এক্কান মাধ্যম নাকি আল্লাহ প্রদত্ত এবাদত? ন মাতের। হালাল তরিকায় যদি এরে ব্যবসা গরে দে অয়, ক্যাশত বই তাই তাহাজ্জুদর সওয়াব ফায়। বই থাইক্কে দে ক্যাশত। আর একজনে মসজিদর ভিতর তসবি টানের দে, ইবার যেই ফজিলত, হালাল পন্থায় সততার সহিত যারা ব্যবসা গরের, ক্যাশত বই থাইক্কে দে, ইতারার সেই ফজিলত। সুবহানাল্লাহ। এতল্লা ব্যবসা দি বুঝাই দিয়ে। যারা হউয়ান হাম গরে হইলাম দে, এক নম্বর যারা কোরআনর তেলাওয়াত গরে, যারা নামাজ ফরে, যারা আল্লার রাস্তাত দান সখাওয়াত গরে, হাম হউয়ান অইয়ে? এই তিন হাম গরইন্যা মানুষ উন আল্লার লাই এন এক্কান ব্যবসার মইধ্যে যুক্ত অইয়ে, আল্লায় এই তিন হাম গরইন্যা মানুষরে ফাঁচ প্রকারর লাভর ভাগিদার বানাইবো। সুবহানাল্লাহ। এক নম্বর, তিজারাতাল লান তাবুর, ইতারার ব্যবসার মইধ্যে হনো প্রকারর নুকসান, হনো প্রকারর ক্ষতি ন অইবো। ক্ষতি ছাড়া ব্যবসা গরিত ফারিবো। দুই নম্বর, লিয়ুওয়াফফিয়াহুম উজুরাহুম, কোরআন শরীফর আয়াত, লিয়ুওয়াফফিয়াহুম উজুরাহুম, আল্লার লাই ব্যবসা গইল্লে আল্লাহ ইতারারে পরিপূর্ণ বদলা দান গরিবো। তিন নম্বর, ওয়া ইয়াজিদাহুম মিন ফাদলিহ, শুধু পরিপূর্ণ দিবো দে নয়, আল্লায় নিজর দয়ায় ফাদ্দে ইয়াত্তুনও বারা বাড়াই দিবো। চাইর নম্বর, ওয়াল্লাহু গফুরুন, এই তিন হামর ব্যবসা যারা গরিবো, কোরআন ফরিগিয়ে, নামাজ ফরিগিয়ে, দান সখাওয়াত গরিগিয়ে, হদে এই তিন হামর ব্যবসা গরইন্যারে আল্লায় গফুরুন, আল্লায় অইন্যাইন্য যাবতীয় গুনাহ যিন আছে বেগ্গিন আল্লায় মাফ গরি দিবো। 5 নম্বর, শাকুরুন, শাকুরুন মানি এই তিন হাম লই আল্লার লাই ব্যবসা গরইন্যা বন্দারে আল্লায় অইন্যাইন্য আমল যিন ইতারা গরের ইনর যথাযথ কদরদানি মূল্যায়ন গরা যাইবো। হউয়ান অইয়ে? ক্ষতিত্তুন বাঁচাইবো, পরিপূর্ণ বদলা দিবো, নিজ দয়ায় আরো দ্বিগুণ বৃদ্ধি গরি দিবো, যাবতীয় গুনাহ মাফ গরি দিবো, এবং এই কোরআন তেলাওয়াত, নামাজ, দান সখাওয়াত ইনর হারনে অইন্যাইন্য যিন ভালা আমল আছে, ইনরও আল্লায় যথাযথ মূল্যায়ন গরিবো। হউয়ান অইয়ে? ফাঁচখান। এতল্লা বেশাবেশি গরি কোরআন শরীফর তেলাওয়াত দিয়েরে আল্লার লাই ব্যবসা গরো গই, নামাজর মাধ্যমে আল্লার লাই ব্যবসা গরো গই, মানুষ দান সখাওয়াতর মাধ্যমে আল্লার লাই ব্যবসা গরো গই। আল্লাহ বেগ্গুনরে তৌফিক দউক, আমিন। কিন্তু এই কোরআন ইবারে আঁরা বর্তমান ফিছ দিতে দিতে এন অই গিয়ই দে, বউত মুসলমানর ঘর তালাশ গইল্লে উগ্গুয়া আল্লার কোরআনর কপি ফাআ যাইতো ন। আতিক্কা যদি হনো হুজুরর এডে যাই, ও উগ্গুয়া কোরআন শরীফ দেও চাই, হুজুর মসজিদত যা ফরিবো। কিয়া? তোঁয়ার ঘরত নাই? হদে আছিল, আঁই গত সপ্তাত দি আইস্যি দিবো। কিয়া? হদে এডে কিয়ে ন ফরেদ্দে? আসলত হতা ঠিক তো। উগ্গুয়া কোরআন শরীফ ঘরর মইধ্যে বোয়া গরি রাখি ফায়দা কি? কিয়ে ন ফরের যেত্তে, তো বাফে কেন গরিবো, গুস্সা গরি এরে মসজিদত আনি দি ফেলাইয়ে। এভাবে কোরআনর ব্যাপারে অবহেলা গইত্যে গইত্যে মুসলমান অল এত অধঃপতন অই গিয়ই দে, এত নির্যাতিত তামাম পৃথিবীত শুধু হাঁদিদ্দে। কি হারনে নির্যাতনর হারন্নান তোয়াইয়েরে বাইর ন গরি। আইজা মুসলমান লাঞ্ছিত অদ্দে কিয়ল্লা? কোরআন ছাড়ি দেওনর হারনে। কোরআন যেত্তে মুসলমানে ছাড়ি দিয়ে, তামাম পৃথিবীর বেঈমান অলে মুসলমান মানি এহন মনে গরেদ্দুন খেলনার হদুন ফুতুল, জান ছাড়া মানুষ। ফুতুলরে মাইনষে ডরায় নে? হাউয়াইয়্যুদ্দে ন ডরায়, মাইনষে ডরায়। উগ্গুয়া হাউয়া চাইয়্যন না হইল্লা চালাক। ইবারে যদি অনে বইশ্যে দে দূরত, এনে হাইল্লা আতে যদি কিছু ফাঁডায়, কিছু ন লইয়েরে যদি এন গইল্লে, ইবা ন যাইবো। কিন্তু উগ্গুয়া বরইর দানা লইলে মাত্র যাগই। এন্না চালাক দে হাউয়া। এ হাউয়া ইবা ফুতুলর উঅর যাইয়েরে বইয়ে গই। কিন্তু মাইনষর মাথার উঅর আইয়েরে ন বইয়ে, মানুষ যিন্দি আছে ইন্দি ন আঁডাইবো। হাউয়াইয়্যুদ্দে ন ডরাদ্দে। ফুতুলরে হাউয়াইয়্যুদ্দে ন ডরায়। ইয়া মুসলমান বেগ্গুন অইয়ে দে ফুতুলর নান অই গিয়ে দে। মানে উন যে উগ্গুয়া মুস্তকিল মানুষ, আলাদা উগ্গুয়া জাতি, ইয়ান বেঈমান কাফের অক্কলে ফরে গিয়ে। কিয়া? হদ্দে আঁরা যিন বানাই দির, ইতারা ব্যবহার গরেদ্দে ইন। আঁরা যিনরে ফ্যাশন হইর, ইতারাও ফ্যাশন হদ্দে ইনরে। ফাডা ফ্যান্ট কিনেদ্দে 2500 টিঁয়া দি, গম ফ্যান্ট 250 টিঁয়া লাগবে। ইন কি মিছা হতা হইদ্দে নাকি আঁই হদ্দে? আঁত্তু লাগেদ্দে, হনো কিয়ার ফোয়া উগ্গা ফ্যান্ট ফাডি গিয়ে, বাফরে যাইয়েরে হদ্দে, "আব্বু, আঁরে ফ্যান্ট ফাডি গিয়ে দে, ফ্যান্ট কিনি দে।" নইদ্দে মুডে তোরে লোয়ার হঅর সিলাই দিলে তুই রাই ন ফারস দে ঘটনা কি? এত বারবার ফ্যান্ট কিনি ন ফারিবি। হদ্দে আঁই তোর ফাডা ফ্যান্ট ইবা ফিন্দিয়েরে ডেইলি বাজারত যাইয়ুম দে। তুই মনে হইলে সাতকাইন্না ডেন আঁট যাবি। আঁর কি নইদ্দম ফ্যান্ট। ইতে গুস্সা গরি ফাডা ফ্যান্ট ইবা ফিন্দি যেঁত্তে ডেইলি আইস্যে। ও তিন মতর মাথার ইয়ত গেইয়ে। একজনে হদ্দে ইতে ফ্যান্ট কা ফাডা, আর একজনে হদ্দে হনো ফ্যাশন বাইরে নি। হদ্দে আল্লাহ, হদ্দে অইলে আঁরগো ফাডি দি। ইতে কুনত যাইয়েরে ইতারগো ফাডি দি। হ্যাঁ, দুইজন যেঁত্তে ফ্যান্ট ফাডা দেইক্যে, আর একজনে হদ্দে আঁর ইবা ফাডি দি। হিন্দুয়ানি নাসারানি সব চাল চলনে বাইরে ঘরে। ডক্টর ইকবাল এতল্লা হদ্দে। আঁত্তু লাগেদ্দে ডক্টর ইকবাল যদি এ জমানাত থাইলে হার্ট ফেল গরি মরি যাইতো। ইবা যিন এত বছর আগে ভবিষ্যৎবাণী গরি গিয়ে, মুসলমান অক্কলর হালতর উঅর ভবিষ্যৎবাণী গরি গিয়ে, ইন ইবা যদি বর্তমান পরিস্থিতি দেইলে স্ট্রোক গইত্তো। হিন্দুয়ানি নাসারানি সব চাল চলনে বাইরে ঘরে, আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে? আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে? বলতে পারো সৈয়দ তুমি, নেতা তুমি, পাঠান তুমি, কিন্তু কি যে বলতে পারো খাঁটি মুসলমান যে তুমি, কিন্তু কি যে বলতে পারো খাঁটি মুসলমান যে তুমি। ইহুদি খ্রিস্টান অক্কলে যিন গইত্তে শরমায়, আঁরা ইন ওপেন গরিদ্দে আঁরা। শুধু গুনা তো গরিদ্দে গরির, লাইভ দিদ্দে। শুধু হতা নাকি? আঁরে চিনক মাইনষে, আঁই এদ্দুর জাহান্নামত যাইদ্দে ইয়ানে যথেষ্ট নয়, আঁত্তু জাহান্নামর আরো নিচর তবকাত যাগই ফরিবো। প্রতিযোগিতা লাগাইয়ে দে, হার আগে হনে জাহান্নামত যাইবো। প্রতিযোগিতা লাগাইয়ে দে আঁরা। কি হারনে? কোরআনর স্পর্শ, কোরআনল্লা সম্পর্ক, কোরআনওয়ালাল্লা সম্পর্ক ন থাহনর হারনে তামাম পৃথিবীর ইহুদি, খ্রিস্টান, বেঈমান বেগ্গুনে মনে গরেদ্দে মুসলমান মানি উন রুহ ছাড়া মানুষ। ফাতর, ফাতর। উনত্তু হনো হিস নাই। হিস থাইলে ঈদর দিন সকালে তামাম পৃথিবীর মুসলমান বেগ্গুন নিজ নিজ দেশর মইধ্যে ঈদর খুশি বন্টন গরের। ফিলিস্তিনর নিরীহ মুসলমান অক্কলরে, ছোড ছোড মাসুম নিষ্পাপ বাইচ্চা অক্কলরে ফানির জাগার মইধ্যে, মুখর মইধ্যে বেঈমান কাফের অক্কলে পেশাব গরি দেদ্দে। এই ইহুদি খ্রিস্টানর কালচার বেগ্গিন আঁই মুসলমাইন্নার ঘরত রাইর কেনে? আঁত্তু হাইয়া আছে না, শরম আছে না? স্লোগান দিদ্দে, ইহুদিবাদ নিপাত যাক, খ্রিস্টবাদ নিপাত যাক, কিন্তু আঁর ঘরর মইধ্যে ইহুদি খ্রিস্টানর সমস্ত কালচার বেগ্গিন। চন না নইলে? মুসলমান হয়তো উনে জাত গিয়ে দে। হনো প্রকারর হিস নাই। এনে গরগরাই শুক্রবার দিন জুয়াত যাই দে, ইন বলাজুরি। বলাজুরি হনোতে যাইয়েরে, ফিছদি গরি থিয়াই চাই চাই। কিরে মলই উগ্গা এডে বই উগ্গা আতত লই কি হঅ? কিন্তু আর হনোদিন ন দে, ফত্যেক নমাজত হয় ফানলার। ইতে ন চিনের তো, ইতে একদিন আইয়্যে দে। আর সাপ্তা টিয়া হনো হবর নাই। ওই জুয়াই মাফ গরি দিয়ে। বিয়া শাদি চাইও না। মুসলমানর বিয়া শাদি। ওরে বাপরে বাবা, সাউন্ড বক্স লই যাই এমন গান মাতার দে। কিয়া কিছু হইলে, এই, ফত্যি বছর একবার গরে ন বিয়া। জিন্দেগিত একবার। এক্কা এনজয় ন গইল্লে বিয়ান ন লাগে না? কি অইয়ে? এহন এনগরি বিয়া গরি তো। সারা রাইত মাইয়াফুয়াইনে নাচাইয়ে। গান জ্বলাইয়ে, এলাকার কেউরে ঘুম যাইতো ন দে। ইয়ত এক্কান হেফজাহানা আছে দে ইয়ানো খিয়াল ন গরে। হেফজাহানার ফোয়াল ফোঁইত্তে উডিয়েরে আল্লার কোরআন ফরিবো দে। আঁরার সাউন্ড বক্সর আওয়াজর লাই যদি ফোন ঘুম যাই ন ফারে, উগ্গুয়া সবক যদি এরে জাগাই দে অয়, আল্লার হাঁছে কি জোয়াব দিয়ুম? এই ডরগান ইতারাত্তু নাই। কিয়া স্বাধীন দেশর স্বাধীন নাগরিক? আঁরে মানা গরি দিবা হন, চিনন না? চেয়ারম্যান আইলে কল আগে আঁরে দে দে। তা আত্মসমর্পণ করা। ইসলাম মানে কি? শান্তি বলুয়া, ইন নেতা অলর হতা। তে নেতা উগ্গুয়ারে বক্তব্য দিয়ে না। ইসলাম মানে শান্তি, আমরা শান্তি চাই, কি বলেন? ইন নেতার হতা। ইসলাম মানে শান্তি হডে আছে? ইসলামর শাব্দিক অর্থ কি? ইসলামর পুরাওয়াই শান্তি বে, ঠিক আছে, কিন্তু ইসলাম শব্দের অর্থ শান্তি হডে আছে দে? বাংলা বই লেইক্কে দিন ফরত দের ইসলাম মানে শান্তি। ইসলামর মানে কি? যারা মাদ্রাসাত আরবি গ্রামার ফরের, ইতারাত্তুন ফুছার ল। الإسلام مسلمان شدن و گردن نهادن به طاعت। ইসলাম মানে মুসলমান হওয়া, ইসলাম মানে আত্মসমর্পণ করা, ইসলাম মানে নিজের গলার মধ্যে রশি বেঁধে আল্লাহর হাতে তুলে দেওয়া। ইসলাম মানে ইয়ান। অ, ইসলাম মানে শান্তি, আঁরা ইন নাই। তো গই। ইবা ন ইসলাম। ইসলামর মানি অইয়্যে দে, কলমা ফরিগিয়্যো দে, লা ইলাহা ইল্লাল্লাহ, লার তলোয়ার ইয়ান দিয়েরে, সমস্ত গায়রুল্লাহ যিন আছে বেগ্গিনরে হাডি ফেলা ফরিবো। এতল্লা ফইলা শাহাদত কলমার মইধ্যে তলোয়ারর নাম দিয়ে দেইক্যো না? লা ইবা তলোয়ারর নাম দে। কি হইয়্যে দে? লার তলোয়ার দিয়েরে ভিতরে যত প্রকারর মুহাব্বত আছে, দলর মুহাব্বত, নেত্রীর মুহাব্বত, বাফর মুহাব্বত, মার মুহাব্বত, ফোয়ার মুহাব্বত, দুনিয়ার সব কিছুর মুহাব্বত, বেগ্গিন লার তলোয়ার দি হাডিয়েরে একমাত্র আল্লার মুহাব্বত জাগা দঅ। লা ইলাহা ইল্লাল্লাহর মানি। বর্তমানে আঁরা এন জাতে পরিণত অইয়্যি দে। ফেলাস্টিকর বিলাইন্নান। কিয়র না? ন মাতর ও। ও আরেক্কা সাম্মে আইয়্যো না। এক্কা সাম্মে আইয়্যো আছে? কি এক্কা গরি গরম লাগে দেরি। আর আধা ঘন্টা আছে দে। সাম্মে আইয়্যো। মানুষ আইয়্যে দুন এক্কা বইয়্যো। লা ইলাহা। অনুভব আইস্যে না? লা ইলাহা ইল্লাল্লাহ, লা। কিরে বা ন হরর গো? হ্যাঁ? এনে অর্ডার ন দির, অনরা আঁর বেগ্গুন মাথার তাজ, মাথার মুরুব্বি। আঁই অর্ডার দি ন ফারিয়ুম। এন এক্কান ফরামর্শ দিয়ুম দে, এক্কান ফরন না। ফইল্লে বউত সময় দে, বউত মুসলমান আছে কলমা ইবাও ন জানে, দিন এডে শিখা ফরের দে। কিয়া? এক জাগাত মইধ্যে আঁরার বুখারী সাহেব হুজুর রহমতুল্লাহ আলাইহি বয়ান গরের দে, হুজুর এক জাগাত মাহফিলত যার দে এডে সাউন্ড বক্সত গরিয়েরে ক্যাসেটত বাজাই বাজাইয়েরে কলমা ফরের দে, হইল্যা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। নাউজুবিল্লাহ। চাইয়ো ইয়া। লা ইলাহা ইল্লাল্লাহ নাকি লা ইলাহা ইল্লাল্লাহ? ও হোয়া ফরিবো। লা ইলাহা ইল্লাল্লাহ নাকি লা ইলাহা ইল্লাল্লাহ? বেশকম কি? হনিকিয়ে যদি লা ইবারে টাইন্যে দয়, লা ইলাহা ইল্লাল্লাহ মানি আল্লাহ ছাড়া হনো মাবুদ নাই, আল্লাহ ছাড়া হনো বিধানদাতা নাই, আল্লাহ ছাড়া হনো উপাস্য নাই, আল্লাহ ছাড়া হনিকিয়ে লাভ ক্ষতির মালিক নাই। ইন বেগ্গিন অর্থ অইবো দে হঁত্তে লা ইবারে টানিলে, লা ইলাহা ইল্লাল্লাহ, আল্লাহ ছাড়া হনো মাবুদ নাই। আর যদি ন টানে, গানর সুর মিলিবল্লাই। হদ্দে হুজুর, লা ইলাহা ইল্লাল্লাহ গানর লাই কি? দুনিয়া চলের দে ইতারার নাম দিয়ে হন, হঅ কি তুঁই? ন মাতর। এহন মাইনষে ভবিষ্যতে দেইবেন তো। এইল্যা কোরআন হাদিসর হতা হঅ দে ওয়াজ দুয়া যিন আছে, ইন মাইনষত্তু আর গম ন লাগে। তুই কি? হদ্দে নাচা ফরিবো, উডি স্টেজর মইধ্যে এনগরি। দুনিয়া ফল অই গিয়ে। ইনর হারন কি হইত ফারন না? কোরআনর অভিশাপ। সাম্মে আইয়্যে। ليصدنهم عن السبيل ويحسبون أنهم مهتدون। শুদ্ধ গরি সূরা ফাতিহা ফরিত ন জানে, নিজরে মনে গরের দে আঁই হেদায়তর উঅরে আছি, শুধু হেদায়তর উঅরে আছি দে নয়, নিজে বড় হাদি বনিয়েরে মাইক লই ওয়াজ গরার দে। শুদ্ধ গরি সূরা ফাতেহা ফরিল। ইয়ানও কোরআনর অভিশাপ। জিন্দেগিত তওবার সুযোগ ন অইবো। যদি লা ইলাহা ইল্লাল্লাহ টানিয়েরে ফইল্লে অর্থ অইবো দে আল্লাহ ছাড়া হনো মাবুদ নাই। আর যদি ন টানে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, কি ন ফরে? ভান্ডারি অলা যাই চাই। এই যদি লা ইবারে ন টানি দে অয়, হতিয়ান কি অইয়ে চ? যদি ন টানিয়েরে ফরগি দে অয়, অর্থ দাঁড়াইয়ে দে, অবশ্যই, অবশ্যই, নিশ্চয়, নিশ্চয়, আল্লাহ ছাড়া অইন্য আরো মাবুদ আছে। গান গা গই আবার। জরাই। দর গরি গান গা গই। এতল্লা এডে অইলেও হম আজ হম বইয়েরে এক্কা মশক গরিবল্লা হইদ্দে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এতল্লা কোরআন আল্লাহ সম্পর্ক গরো। প্লাস্টিকর বিলাইরে উন্দুরে ডরাইবো না? মানুষ উগ্গোর ঘরর মইধ্যে ফুঁইত রাতিয়া বেলা উগ্গোয়া ছাদর উঅর উন্দুরে বেশি জ্বালার। ইবা হদ্দে এত ওষুধ দিদ্দে উন্দুরে ফুঁইয়েরে যাগই দে ন হায়। বেলা বিস্কুট দি চাইলেও ন হায়। ঘিউ দি চাইলেও ন হায়। গুড়ুর গুড়ুর এক দুঁরাত্তে আইলে ঘুম যাই ন ফারে। সেদে হদ্দে কেন গরি গিয়ম? হদ্দে কারি সাবর হাঁছে এক্কা যাই চাই, মৌলানা কারি শাহাবুদ্দিন সাব, মির্জাখিল মাদ্রাসার উস্তাদ। ইবার এডে যাই চাই, হুজুর, কেন গইত্তাম ইয়া? ঘরর মইধ্যে হদ্দে উন্দুরে বেশি জ্বালার দে, ঘুম যাই ন ফারির, কেন গরি গিয়ম? হত তাবিজ দোয়া লই যাই চাই, ই নঅর, কেন অইবো? হদ্দে এক্কা হাম গরো গই, ডঁর মিক্কা, গদা মিক্কা, হঅগ্গুয়া বিলাই তুলি দেও গই। বিলাই দেইলে উন্দুর ধাই যাইবো। বিলাই দেইলে ইতে বলে হঅগ্গুয়া ন, এক্কেবারে আঁষ্টুয়ো। এতর এতর আছে উন্দুর। ছাদত তুলি দিয়ে দে। অমা, ছাদত তুলি যেদিন দিয়ে, এদিন বলে এব্বরও ঘুম যাই ন ফারে দে। আগে তো বাড়ি হাইয়ে দে গাছত, আওয়াজ এক্কা হম অইয়ে, ইয়া বাড়ি হাইয়ে দে প্লাস্টিকত। কিয়া ইতে বিলাই তুইল্লে দে হরিয়ার। প্লাস্টিকর বিলাই এত এত বেচে দে দোয়ানত। এডে গুঁড়া ছাদ নাড়ি ফেলাইয়ে। এহন উন্দুরুন যেত্তে দুঁরের প্লাস্টিকত গডর গডর হামাসে ঘুম মারের ফান। আর ঘুম যাই ন ফারে। তারফর দিন বেইন্না আবার আইস্যে। হুজুর, তোঁয়ারারে সরকারে এতল্লা মারে দে না, হ কেন? হ তোঁয়ারা হতা হইয়্যে দে নু মাইতে, হ কেন এই দে হইদ্দে? হ তুঁই হইলা দে মানে, বিলাই তুলি দিলে উন্দুর ধাই যাইবো বুলি হদ্দে। তুই আঁষ্টুয়া তুললি তো ন ধায় দে, হদ্দে এদিন বিলাই হডে ফাইলে, হ কিনি আইন্নি দেরি হত্তু। প্লাস্টিকর দোয়ানত্তু, অবান্দত ফুরা হইলে, প্লাস্টিকর উন্দুররে বিলাইয়ে হাদিলত গরে না। আজিয়া তামাম পৃথিবীর মুসলমান, তামাম পৃথিবীর যত মুসলমান আছে, ইসরাইলর মিক্কা পেশাব গরি দিলে ইসরাইল ইয়ানর মইধ্যে 1 কুটি বার বইন্যায় বাই যাইবোই। এর ফরেও তামাম পৃথিবীর এত এত মুসলমান থাহা সত্ত্বেও বেঈমান কাফের অলে মুসলমান অলরে হাশত ন গরের, ভয় ন গরের, কারণ কি? প্রকৃত মুসলমান নাই দে, বেগ্গুন মুনাফেক মারহা মুসলমান, বেগ্গুনর হাঁছে আল্লার বিধানত্তুন বারা দলর বিধান বেশি বড়, বেগ্গুনর হাঁছে আল্লাহ এবং আল্লার রসুলর মুহাব্বতত্তুন বারা নেতা নেত্রীর মুহাব্বত বেশি। চঅন গান নইলে, শুরু অইতে লই, একজন সৌজার অইতে লই, প্রাইম মিনিস্টার ফইয্যন্ত বেগ্গুনর জেহেন, বেগ্গুনর অন্তরত এ হতা বই গেইয়্যে দে, আঁর উপরস্তর হনিক্যায় সমালোচনা গইল্যে, ইতারে আঁই শাস্তি দিয়ুম। কিন্তু আল্লারে হনিক্যায় গালি দিলে, নবীল্লাই হনিক্যায় কটূক্তি গইল্যে, ইতারে মাফ গরি দিয়ুম। বেগ্গুনর দিলর মইধ্যে ইয়ান বোয়া গরা দিয়ে দে বেঈমান। ইবারে হয় দে শিরিক ফিল মুহাব্বত। অর্থাৎ আঁত্তুন আঁর বাফর যেদ্দুর মুহাব্বত আছে, আল্লাহর মুহাব্বত নাই, শিরিক ফিল মুহাব্বত। আঁর মার মুহাব্বত আছে দে, আল্লাহর মুহাব্বত নাই, শিরিক ফিল মুহাব্বত। আঁর বাফরে গেইল দিলে আঁত্তুন হারাফ লাগে, মারে গেইল দিলে হারাফ লাগে, নেতারে গেইল দিলে হারাফ লাগে, নেত্রীরে গেইল দিলে হারাফ লাগে। আর আঁর নবীরে যদি হনিকিয়ায় গাঁজাটি ডাহেদ্দে অয়, আঁত্তু হারাফ ন লাগে। আঁর নবীরে যদি হনিকিয়ায় বিশ্ব সন্ত্রাসী ডাহেদ্দে অয়, অসুবিধা নাই, বাক স্বাধীনতা আছে। অইত ফারিবো। আহা। تمنا درد دل کی ہے تو کر خدمت فقیروں کی۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ আল্লাহ যদি ফুছার লয়, এই রাজনীতি গরর গর গই, ফুরা জীবন ওয়াকফ গরি দে গই, হনো আপত্তি নাই, দেশর সেবা গর বেডা, হনো অসুবিধা নাই, কিন্তু রসুলর শানর মইধ্যে কটূক্তি গরি গিয়ে দে, আল্লাহর নবীরে নারী লোভী হই গেইল দিয়ে দে, আম্মাজান আয়েশা সিদ্দিকার ব্যাপারে কটূক্তি গরি গিয়ে দে, এহর প্রতিবাদমূলক উগ্গা শব্দ কেনে তোর মুখদি বাইর ন অয়? নেত্রী গুস্সা অইবো দে, আজিয়া কেন গরিবি? আজিয়া হডে যাবি? লিমানিল মুলকুল ইয়াউম। আজিয়ার রাজত্ব হার? আজিয়া যাবি হইক্কে তুই? মুসলমান হইতে জাতুন এইল্যা। হাদিস শরীফর মইধ্যে আল্লাহর পয়গাম্বর এতাল্লা হঅদ্দে, ইউশিকুল উমাম, উম্মত হাঁছ অইয়া আইয়া, কি হাঁছ অইয়া দে? 1500 বছর আগে রসুলে হঅদ্দে হাঁছ অইয়া। আন তাদাআ আলাইকুম কামা তাদাআল আকিলাতু ইলা কসআতিহা। ফাকালা কাইলুন ওয়া মিন কিল্লাতিন নাহনু ইয়াউমাইযিন? ক্বালা লা, বাল আনতুম ইয়াউমাইযিন কাসীর, ওয়ালাকিন্নাকুম গুসাউন কাগুসাইস সাইল, ওয়া লায়ানজিআন্নাল্লাহু মিন সুদুরি আদুব্বিকুমুল মাহাবাতা মিনকুম, ওয়া লায়াকযিফান্না ফি কুলুবিকুমুল ওয়াহান। ক্বালু মাল ওয়াহনু ইয়া রাসূলাল্লাহ? ক্বালা হুব্বুদ দুনিয়া ওয়া কারাহিয়াতুল মাউত। 1500 বছর আগে রসুলে হঅদ্দে উম্মত দেইবা। এন এক্কান সময় আইবো দে, আঁর উম্মত অলরে ডাহি ডাহি, ডাহি ডাহি লই যাই, লই যাই। ভাতর দাওয়াত দিলে যেইল্যা ডাহিরে বোয়া গরাই। ও তা, মৌলভী সাব, আইয়ো, আইয়ো, বইয়ো, এন হই ডাহির বোয়া গরাই দিবা। এডে ক্লাবর মইধ্যে যাও দে। এডে বিয়াই, বিয়াইরে ন ডাহে। অ বিয়াই, তোঁয়ারে বোয়া ফরিবো। আইয়ো। এইল্যা ডাহি ডাহি লই যাই, লই যাই বেঈমান অলে জরাই দিবো দে। সাহাবায়ে কেরাম অলে হঅদ্দে, ইয়া রাসূলাল্লাহ, ওয়া মিন কিল্লাতিন নাহনু ইয়াউমাইযিন? এত্তে কি আঁরার সংখ্যা হমি যাইম্মু দে না? আঁরা ইয়া লাখর হাছাহাছি ন না? এত্তে আরো হমি যাইবো দে না? ওয়া মিন কিল্লাতিন নাহনু ইয়াউমাইযিন? আল্লাহর পয়গাম্বরে হইবো দে, না, লা, বাল আনতুম ইয়াউমাইযিন কাসীর। ইয়া তো মুসলমান আছো দে লাখে না, এত্তে মুসলমান অইবো দে শত কোটি ফারাই যাইবো দে। 350 কোটি মুসলমান থাকবো। তো বেশ কম কি? ইমানর বেশ কম অই যাইবো। এহন তো উমরর নাম হুনিলে শতান দরায়। বেঈমান কাফের দূরর হতা, হন্দা কই দে। ন মাতর। উমরর নাম হুনিলে শতান দরাই যাগই। ইয়ারা শতানরে দলা মারি দে ন, হজত গেলে এডে শতানরে আজি অলে দলা ন মারে, ন মাতর। এডে শতান ভাগ আছে। উগ্গা অইয়্যে দে ছোড শতান বলে, আর উগ্গা মাইজ্জা শতান, আর উগ্গা বড় শতান। তিন্নো শতান। ইন এডে ঘেরাও গরি গরি রাইক্যে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দুইয়ান মোজেজা বলে আল্লাহ কিয়ামত ফইয্যন্ত বাকি রাইবো। আলহামদুলিল্লাহ। হউয়ান মোজেজা? দুইয়ান মোজেজা। এক্কান অইয়্যে দে কোরআনর মোজেজা। আর এক্কান অইয়্যে দে আজি অলে যেঁত্তে শতান অলরে দলা মারে। ফাত্তর ন মারে না শতান অলরে? আচ্ছা, এদুগ্গুন আজি ফইত্যেক বছর এদুন ফাত্তর মারেদ্দে, ও হডে যার? আবু সাঈদ খুদরি রাদিয়াল্লাহু তাআলা আনহু রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন ফুছার লদ্দে, হুজুর, হজর মৌসুমত বিভিন্ন দেশত্তুন মানুষ আইয়েরে হাজি অলে এডে যে এদুগ্গুন ফাত্তর মারের, ও হডে যায়? তো রসুলে হঅদ্দে, আঁর দুইয়ান মোজেজা আল্লাহ কিয়ামত ফইয্যন্ত বাকি রাইক্যে। এক্কান কোরআনর মোজেজা, আর এক্কান অইয়্যে দে আঁর উম্মত অল যারা নাকি হালাল ফইসা দিয়েরে হালাল তরিকায় হজ গরিবল্লাই আইবো, শুধু নামর শুরুদি আলহাজ লইবল্লাই ন, আমি আল্লাহরে রাজি গরিবল্লাই যারা হজ গরিবল্লাই আইবো, হঅদ্দে যারার হজ আল্লাহর হাঁছে কবুল অয়, ইতারা মাইরগা ফাত্তরুন ফেরেশতা দিয়েরে আল্লাহ সরাই ফেলাইবো। শতানর এডে দালা মারি দুঁরা ফরেদ্দে। আঁরা চিটাঙর উগ্গা বড় নেতা, নাম ন হইর, মারা গিয়ে। আল্লাহ গরিকে রহমত গরুক। আঁরা হনিকাল্লা বদদোয়া ন গরি, বেগ্গুনল্লা নেক দোয়া গরি দে, ভালা দোয়া গরি। ইবা এবলে ফত্যি বছর মানুষ শুধু নজর লই যাইতো, 10-12 জনর ধরে। তো ইতারা অজ-তজ গরি আইলেও, ইবাল্লা বেগ্গুনত্তু এক্কুবারে দেহা গইত্তো যা ফইত্তো আবার। মানে আরে যাইয়েরে ফুছার লইতে দেরি, কেন অইয়ে ন অইয়ে হইতে দেরি, গফসফ মাইত্তে দেরি। একবারর বেশ উগ্গুয়া বলে মানুষ উগ্গুয়া হাম এক্কান উল্ডা গরি গিয়ে। যাইয়েরে বলে হঅদ্দে, ইতারা একজন এক্কান হঅর আইদে তো মনত ফরি গিয়ে দে। হঅ স্যার, এহন এদুন ফইসা হরচ গরি অনে আঁরে ফাটাইলান হজ গরিবল্লা, আঁই তো হাম এক্কান ন গরি আই গিয়ি। হঅদ্দে কি? হঅদ্দে আঁই তো শতানরে দলা মারি ন ফারি। স্যার ইবা হঅদ্দে বলে, ইয়েত্তু লই আঁরে মার। কিয়া? হঅদ্দে এডে আছে তো, তোরা আরো ডর শতান। عمر جس راہ پر چلتا وہاں شیطان ہی جاتا۔ عمر جس راہ پر چلتا وہاں شیطان ہی جاتا، یہ ارشاد امام الانبیاء خیر الانام آیا۔ یہ ارشاد امام الانبیاء خیر الانام آیا۔ হযরত উমরর নাম ফুনিলে শতান ধাই যাগই। ইয়া আঁর নাম ফুনিলে আইয়েরে আজাজি গরি। ও মারে, আঁর হাম বেগ্গিন তুই কেনে গরর দে? আঁই আজি অবসর দে বউত দিনর। কিয়ল্লা ইতা তো আর কিছু গরা ন ফত্তো, বেগ্গিন আঁরা গরি ফেলে। অথচ মুসলমান হয় দে হারে, রসুলে ফরমাদ্দে, "লাকিন্নাকুম গুসাউন কা গুসাইস সাইল।" ও আমার সাহাবী, এত্তে মুসলমান সংখ্যায় হম তাইবো দে নয়, ইয়াত্তুন আরো কুটি গুণ বেশ তাইবো দে। বেশ কম অইবো দে কি? তুঁয়ারার নাম ফুনিলে বেঈমান কাফের তত্তরাই হাঁফিতো, আর এই যুগর মুসলমান অল দেইলে বেঈমান কাফের অল হাঁসিবো দে। শুধু উগ্গুয়া জাতি নে? ও মানুষ নে? যেত্তে যিয়ান শিখাই দিয়ে ইয়ান গরে দে। খেলা চাইবল্লা রুজা ন তাই দে উনিয়া। বেঈমান ইহুদি খ্রিস্টান অলর খেলোয়াড়ি ইনর এই খেলা ইন চাইবল্লা বুলিয়েরে মুসলমানর ফোয়া রুজা ছাড়ি দিয়ে। অনে ন হঅ। বেঈমান অল খেলা জিত্তে দে ইয়ানল্লাই সারা রাইত্যা রুডর মইধ্যে মিছিল গরি গিয়ে দে, হাত ঠিল গরি মারা গিয়ে দে, জাহান্নামত গিয়ে দে। হাজার হাজার মুসলমানর যুবক। মুসলমান যুবক তো গরের দে গরের, অনেক বুড়া মানুষ ফইয্যন্ত। কি দি বানাইয়্যে দে আল্লাহ অনরে? দিল নরম অইবো দে হঁত্তে অনর? আঁডি যাইবার সইতে কিক্কে চোখ দি চাইয়ো না। খেলা ভাইঙ্গা যর গই দে, কবরস্থানত চাপ ফেলাই। তুই মনে গরিস নাকি জাগা ইয়ানে তরে ছাড়িবো? চাপ ফড়ে ফেলালি দে। ন ধরিবি না যে যনর সাথে সাথে, ওমা, বৈশাখী মেলা গরিয়েরে তুই যাইবি কি আঁরে কে চাপ ফেলাইয়্যিস যে? তুই এন গরি ফরে গিস কি আঁরে? হায়রে। হডে যাইবেন অনে? ওয়াজ কি বিষয় লই গরর দে এডে? বেইয়্যন উগ্গুয়া ফুল অইলে, ইবা এক্কা গরি ফুঁট বাজাই দিলে অইয়্যে গাইয়্যো। উগ্গুয়া বেইয়্যনত যদি 76গো ফুল অই যায়, এডে যদি বেগ্গুনত ফুঁট দি দিবা, বেইয়্যন তাইবো না ফুঁট অই যাইবো। বিষয় হন্নানত যাইবেন অনে? কেনগরি বরবাদ গিয়ে গই দেইক্কন না আঁরা? মুসলমানর ফোয়া ইহুদি খ্রিস্টান অলর নাম রাহের। মুসলমানর ফোয়া ইহুদি খ্রিস্টান অলর দল ইনর ফাটাফাটি গরি বাইয়ে বাইয়ে মাতবুল নাই, মাথা মারামারি গরি। মুসলমান অইয়েরে ইহুদি খ্রিস্টান বেঈমান, যুনর দেশর মইধ্যে আল্লার নামর আজান ফইয্যন্ত নিষিদ্ধ। এই দেশ ইয়ানর ফক্কে যাইয়েরে লাখ লাখ টিঁয়া হরচ গরি ফতাকা তুলের, লাখ লাখ টিঁয়া হরচ গরিয়েরে গরু জরাইয়েরে মেজ্জান হয়। ইহুদি খ্রিস্টানল্লাই। তে এতল্লাই ইহুদি খ্রিস্টান উনে হঅদ্দে, হঅদ্দে এত্তে এগ্গুয়া মুসলমান হইলে আঁরা ডরাইতাম। মুসলমান মানি উন দরবেশ, সুফি, বেশি আধুনিক নয়। উনে এই দরবেশ, সুফি টাইপর মানুষ উন ইয়া, উনরে দেইলে আঁরাত্তুন ভিতরে উগ্গুয়া কম্পন শুরু অইবো। আল্লাহ তামাম পৃথিবীর মইধ্যে শুধু এক দল রাহি দিয়ে দিয়ে আফগানর মইধ্যে। সব মন্ত্রণালয়র বৈঠক বইয়েদ্দে খোলা আকাশর নিচে মেডিত বইয়েরে। হইল্যা, ওই 1500 বছর আগে সাহাবায়ে কেরাম অল রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেভাবে ফরামর্শ গরি গিয়ে, হযরত উমর যেভাবে তালি জুড়া হঅর গাঁত দিয়েরে অর্ধ পৃথিবীর বাদশাহী গরি গিয়ে, এইভাবে রাষ্ট্র পরিচালনা গরেদ্দে আফগানর মুজাহিদ অল। সুজা হতা ন, আল্লাহ রায় দিয়ে দে, এক্সাম্পল, দৃষ্টান্ত, উদাহরণ হিসাবে। তারফরেও যদি দুনিয়াদার অলে ন বুঝদ্দে, আর কি বুঝদ্দে? আর বুঝিবে দে হঁত্তে? ইবা উগ্গুয়া কুরআনর মুজেজা। সগই। এতল্লা কুরআনল্লা সম্পর্ক গরো। রসুলে ফরমাদ্দে, তোঁয়ারারে দেইলে বেঈমান অল ডরায়, আর এত্তিয়ারর মুসলমান উনরে দেইলে বেঈমান অল হাঁসিবো দে। ইতারার ইমানর মতো হইল্যা, ফইরত হদিন কুতফানা আছে দে চিনো না? ন মাতো। সাগরত হদিন আছে সাদা ডঁর ফেনা। ইন হইল্যা, ইন এনে উঅদ্দি বার, বার, বার। আতিক্কে যদি হারি যুয়া ফান হাইয়েরে সুয়ারি এক্কান ধরো মিক্কা আছে তো ইয়ান ফালাইলে ইয়ান ধরি রাইন ন ফারে গলে গই। ইন সাগর ইক্কা ইক্কা হম দে ন বুঝিবেন। ফইরর মইধ্যে হদিন কুতফানা নাই, ডঁর ডঁর ফেনা ইন ন। চিয়ন চিয়ন হদিন কুতফানা নাই নি উয়া? আহা, ইনো কুরআন কিতাব লেহা থাইবো না ইয়া? ইন অইলে বুঝো না। এই কুতফানা আগাগুড়া ফইর চাই গিয়ে অই। এডে যদি হনিক্কা উগ্গুয়া ইডর হনা দে, ধরি রাইত ফারিবো না? ইয়ত সাফ অইয়েরে ইডর হনা ইবা মিক্কা গেলে ইন আবার আইয়েরে লাগি যাগই। তো রসুলে ফরমাদ্দে, "ولكنكم غثاء كغثاء السيل، ولينزعن الله من صدور عدوكم المهابة منكم، وليقذفن في قلوبكم الوهن।" রসুলে ফরমাদ্দে, এই যুগর ইনো বাংলা নাই। বুখারী সাবর হতা হইদ্দে, আঁই ন, আঁই হইলে ঝামেলা অইবো। বুখারী হুজুর রহমতুল্লাহ আলাইহি আঁরার উস্তাদ, হাকিমুল ইসলাম, সাতকানিয়ার সূর্য সন্তান, জানাজার মাঠে হই দি গিয়ে দিবা হত বড় শখসিয়ত আছে। বাংলা ভিতর বাংলা আছে না? বাংলা ইবা কি শব্দ? বাংলারি, বাংলারি। বাং, ইবা ফার্সি শব্দ। ইবার অর্থ অইলদে সৌতুন, কণ্ঠ, আওয়াজ। আর আল্লাহ, বাঙ্গে আল্লাহ। বাংলা ইবা আছে দে আসলর মধ্যে কি? দেহন নিয়া তাকাদু দরাসল তাকুয়াদু বুঝ ন ফারে, এডে মাদ্রাসার উগ্গুয়া ফুয়া ন দেইদ্দে আইয়া। এই কলা দরাসল কওয়ালা বুঝ, তাকাদু দরাসল তাকুয়াদু বুঝ। বাংলা দরাসলে বাঙ্গে আল্লাহ বুঝ। বাংলা ইবা আসলর মধ্যে বাঙ্গে আল্লাহ আছিল। বাঙ্গে আল্লাহ। আঁরার দেশর মানুষ ধর্মপ্রিয় দে কিল্লা হইতারা নি নামর হারনে। আঁরার দেশর নামর ভিতর আল্লাহ আছে। আঁরার দেশর স্বাধীনতা সংগ্রামর ভাষণর শেষ শব্দ অইলদে ইনশাআল্লাহ। ইন ন বুঝদ্দে না, অনে ওয়াজ ইয়া। শুধু 15 তারিখর দিন বুঝদ্দে না। 16 তারিখ, 26 তারিখ, ইন বুঝদ্দে নাকি? ফুরা জিন্দেগি ভর বুঝা ফরিবো কি হইতো চাই। দেশ স্বাধীন গরিবার লাই, এই দেশের মানুষকে পাকিস্তানি হানাদার বাহিনী থেকে মুক্ত করেই ছাড়বো, ইনশা। হইয়ে দে হনে? শেখ শাফি ন হয় না? ইনশাআল্লাহ শব্দ কি বুঝাইয়ে দে? এই দেশ ইয়ান স্বাধীন অইয়ে দে ইনশাআল্লাহর বরকতে, এই দেশত তাইলে ইনশাআল্লাহর নাম লইয়েরে তা ফরিবো। দেখিও নি? বাঙ্গে আল্লাহ। আল্লাহর আওয়াজ, দেশ মানি দেশ, বাংলাদেশ মানি আল্লাহর আওয়াজের দেশ। সুবহানাল্লাহ। তো বুখারী হুজুরে হদ্দে, যেইল্লা বাংলার ভিতর বাংলা নাই, ফার্সি। এইল্লা গণতন্ত্রর ভিতরেও গণতন্ত্র নাই। আছে না? নাই হদ্দে কেনে বুঝাই দে। হালিয়া বেইন্না বাঁধি লই যাইবো দে। গণতন্ত্রর রুল কি? বেশ মাইনষে যিবারে চাইবো, ইবা চেয়ারম্যান অইবো না? কিরে ও সাদা সাব? এন নয় না? বেশ মাইনষে যিবারে চাইবো, ইবা কি অইবো দে? চেয়ারম্যান অইবো দে। এবার আইয়ো, এক্কান ইউনিয়নর মইধ্যে ভোটার আছে দে 80,000। চেয়ারম্যান ইত্তে দে চাইরজন। হজন? চাইরজন। একজনে ভোট ফাইয়ে দে 18,000, আর একজনে ফাইয়ে দে 20,000, আর জনে ফাইয়্যে দে 20,000, আর জনে ফাইয়্যে দে 22,000। ও হঅ, আঁই আবার এডে জুগবন্দি গরাই ন ফারিগিম। একজনে ভোট ফাইয়্যে দে হদুন? ইন বেইমান কাফের অলে গণতন্ত্র হই আঁরার মাথার উঅর লবণ রাহি বরই হাদ্দে বুঝাই দিয়ে। ইনও মলইত্তু বুঝা ফরেদ্দে ন। এই, এক্কান ইউনিয়নর মইধ্যে জনসংখ্যা আছে দে, ভোটার আছে দে হ হাজার? 80,000। আঁর গণতন্ত্রর রুল কি? যারে বেশ মাইনষে চাইবো, ইবা কি অইবো দে? চেয়ারম্যান অইবো দে। এহন 80,000 মানুষর মইধ্যে চেয়ারম্যানর প্রার্থী থিয়াইয়্যে দে চাইরজন। একজনে ভোট ফাইয়্যে দে 18,000, আর একজনে 20,000, আর একজনে 20,000। হদুন অইয়্যে? 58, 20 20 40, 40 অদ্দে 18 58। আর একজনে ফাইয়্যে দে 22,000। অইয়্যে নে 80,000? চেয়ারম্যান হন্নে অইবো? কিয়া, বেশ মাইনষে ইবারে চাইয়্যে দে নে ন চাইয়্যে দে? اس راز کو ایک مرد فرنگی نے کیا فاش، اس راز کو ایک مرد فرنگی نے کیا فاش، ہر چند کے دانہ اسے کولا نہیں کرتے۔ جمہوریت ایک طرز حکومت ہے کہ جس میں بندے کو گنا کرتے ہیں، تولا نہیں کرتے۔ بندے کو گنا کرتے ہیں، تولا نہیں کرتے۔ ডক্টর ইকবালে হঅদ্দে, ইবা এন উগ্গা পদ্ধতি, মাথা গনে দে। মানে মাথা হিসাব, গনা হিসাব চলেদ্দে। ইবার ব্যক্তিত্ব যিয়ান আছে, ইয়ানর হনো দাম নাই। রিকশাওয়ালা যাইতাম, রাষ্ট্রপতিরে যাইতাম, ভোট অইবা ফারবো, উগ্গা ভোট। এন হঅদ্দে। جمہوریت ایک طرز حکومت ہے کہ جس میں بندے کو گنا کرتے ہیں، تولا نہیں کرتے۔ دنیا کو ہے اس مہدی برحق کی ضرورت، ہو جس کی نگاہ زلزلۂ عالم افکار۔ ইয়া চেয়ারম্যান অইয়্যে দে ইবা ভোট ফাইয়্যে দে হ হাজার? 22,000, অর্থাৎ 80,000 জনগণত 58,000 জনগণে যিবারে ন চায়, ইবা চেয়ারম্যানি গরি দিছে। ইন্নে ওয়াজ বুঝাদ্দে। আল্লাহু আকবার। আল্লাহ আঁরা বেগ্গুনরে সহি বুঝ দান গরুক, আমিন হঅ। কোরআনল্লা সম্পর্ক গরো, কোরআনওয়ালাল্লা সম্পর্ক গরো। কোরআনরে যদি ফিছ দিলে আল্লায় আষ্টুয়ান শাস্তি দিবো। ই হই শাসিয়া, 12টা বাজি যারগই। কোরআনরে যদি হনিকিয়ে ফিছ দিলে আল্লায় শাস্তি দিবো দে, মাইর দিবো দে হউয়া? হত? দুনিয়াত দিবো দে তিন মাইর, আখেরাতত দিবো দে ফাঁচ মাইর। ফাঁচ অদ্দে তিনে হত? ওই না হনো হষ্ট? এহন চঅ, তিন্নান শাস্তি দুনিয়াত দিবো দে এক নম্বর। আল্লায় কোরআন ফিছ দইন্নারে, কোরআন লইয়েরে অবহেলা গরইন্নারে, উগ্গা শতান মুসল্লত গরি দিবো, শতান নিযুক্ত গরি দিবো। ইন আঁই বানাই হইদ্দে নি, বেগ্গিন কোরআন শরীফত হইয়্যে দে তো হইদ্দে। যারা কোরআনরে ফিছ দিবো, কোরআনরে যারা ফিছ দিবো, অবহেলা গরিবো, ইতারারে দুনিয়ার মইধ্যে আল্লায় শাস্তি দিবো দে হউয়ান? তিন্নান। এক নম্বর, তারার উগ্গা শতান মুসল্লত গরি দিবো। শতান ইবার হাম কি? শতান ইবায় ওই কোরআন ছাড়ি দইন্নারে গুমরা বানাই ফেলাইবো, পথভ্রষ্ট বানাই ফেলাইবো। পথভ্রষ্ট বানাইয়েরে আরো বড় হতা অইয়্যে দে, পথভ্রষ্ট অইয়্যে দে ইয়ান বড় হতা নয়। ইতে নিজে পথভ্রষ্ট দে ইয়ান ইতে নিজে ন জানিবো, ইতে নিজরে হাদি মনে গরিবো দে। ইতে হইবো দে আঁই সঠিক পথত আছি। ইতে ফেঁডার দে ছঅলর লাদি, মনে গরের দে ফিঁয়াজু। গরিবে কি? তে নিজে গুমরা, পথভ্রষ্ট, এক ফিষ্টা কোরআন ন জানে, উগ্গা কোরআনর শব্দর অর্থ ন জানে, শুধু গাইল্লিন জানে দে, ইতে 70-80 হাজার টিঁয়ার ধরে যাইয়েরে, এইল্লা পবিত্র মসনদ ইনত বই বই ওয়াজ গরে। মানুষ ইয়াত্তু বারা আরো 10 গুণ বেশি। গরিবে কি? ফায়ার সার্ভিসত অইন ধরি গেলে অই নিভাইবো হনে? ইয়ান কোরআনর অভিশাপ। নিজে ন জানে দে ইয়ানও ন জানে। নিজে ন জানে দে ইয়ান উদ্দো ন জানে। আহা, বড় আফসোস লাগে। এক তো আঁরা কেয়ামতর আলামত বনি গিয়ি। আঁরা ওয়াজ গরন মানে ইয়ান এক্কান কেয়ামতর আলামত। আল্লাহ উগ্গুয়া শতান মুসল্লত গরি দিবো। শতান ইবা ইতারে এন ভাবে ভটকাই দিবো দে, এন ভাবে ইতাল্লাই বাইল মারিয়েরে ইতারে বন্ধু বানাইবো দে, ইতে নিজেও ন জানিবো দে নিজে গুমরা দে ইয়ান। ইতে বারো ডঁর ডঁর গরি হইবো দে, আঁল্লা মুনাজারা গইত্তো আই, বহস গইত্তো আই। ومن يعش عن ذكر الرحمن نقيض له شيطانا فهو له قرين وإنهم ليصدونهم عن السبيل ويحسبون أنهم مهتدون. আল্লাহ এমন এক শতান নিযুক্ত গরি দিবো দে, ইতে ইতারে গুমরা গরি রাইবো, ويحسبون أنهم مهتدون। ইতে মনে গরিবো দে, আঁত্তু বারো হেদায়েতর উঅর হনিকিয়া নাই। মানুষ উগ্গুয়া রাতিয়া বলে বিল বাই যারগই, আতিক্কা ঠেঙর নিচে ধরমিক্কা বাইজ্জে, মনে গরি দে ফিঁয়াজু। ছঅলল্লা দিতে ন জানে। ইতে হদ্দে এন বিলর মাঝে আল্লাহ রিজিক দিলে ফাই দে এরিয়া। ছঅল, এন কেন ফিঁয়াজু ইয়া, এহন বেগ্গুন ফকেটত ভরের দে। জেফত। বাঁতে লই লই বেগ্গুন জেফত ভরের। কি মনে গরের দে? ফিঁয়াজু। ইন ঠার ফাইবো দে হঁত্তে? এডে বেগ্গিন গম লাইবো। এডে তোঁয়ার লাইভ দেহার, তোঁয়ার কমেন্টর মইধ্যে তোঁয়ারে ধইন্যবাদ জানার, তোঁয়ার লয় সাক্ষাতত যার, ফুল দিয়েরে তোঁয়ারে বরণ গরের। আরমানি হুজুরে হইলে ফান এক্কেবারে ফুলর মালা দিতে দিতে কুড়িয়ে মাইরগি। হ্যাঁ? ইন বেগ্গিন গরের। তুঁই 70,000 টিঁয়ার হম ছাড়া হনো মিক্কা ন যর, গাড়ি আগদ্দি শো ডাউন গরন ছাড়া ন যর, নাম উঅদ্দি ন দিলে ন যর, আল্লামা ন হইলে ন যর, ইন বেগ্গিন ঠিক আছে, বেগ্গিন ফর, বেগ্গিন ঠিক আছে। কিন্তু ইন বেগ্গিন ধরা হাই যাইবো গই দে হডে হইত ফারো নি? ওই রাতিয়া যেন আঁধারর মইধ্যে মনে গরি গিয়ে দে ফিঁয়াজু, সকালবেলা যেন তইয়ে নাতিরে ডাহের, এই নাতি, কে? ফিঁয়াজু হাবি নে? কিরে দাদা, তুই বেইন্যা শঅরে ফিঁয়াজু হডে ফালি? আজিয়া কোরবান আলী দোয়ান শঅরে গুইল্লে নাকি? হদ্দে নঅ, নঅ। তো, ই রাতিয়া ওডা সবার তন্নি দে। আচ্ছা, এডে ফকেটত্তু নেলাইয়েরে আদ্দি সার দে, আরাম বিল্লা উগ্গুয়া ফিঁয়াজু ন, বেগ্গুন ছঅলল্লা দি। فسوف ترى كشف الغبار، فسوف ترى إذا انكشف الغبار، أفرس تحت رجلك أم حمار। সূর্যর ফুকা চাইলে ঠার ফাইবা দে, রাতিয়া অন্ধকারত ফাঁডাইয়্যো দুন কি ফিঁয়াজু নাকি ছঅলল্লা দি। ইয়ো কবরত যাইলে ঠার ফাবি দে, তুই কি আসল হাদিয়ে কওম আছিলি নাকি গুমরা আছিলি। ফেরেশতার এক কুম মাইরে চোঁড়ে বেগ্গিন বাইর অই যাইবো। কিন্তু কোরআনর অভিশাপ অইয়্যে দে, ইতাল্লা আল্লাহ এন উগ্গুয়া শতান মুসল্লত গরি দিবো দে, ইতে মনে গরিবো দে আঁই বড় হেদায়তর উঅর আছি, হালাকি ইতে গুমরা। ইয়ান এক নম্বর শাস্তি দুনিয়াত। দুই নম্বর, আল্লায় কোরআন ফিছ দইন্যারে, কোরআন লইয়েরে অবহেলা গরইন্যারে, কোরআন ন মানইন্যারে, কোরআন ন ফরইন্যারে, দুই নম্বর দুনিয়াত শাস্তি দিবো দে, রুজি রুজগারর বরকত হমাই দিবো। ফুরা দিন্নটিয়া টিউশনি গরিবো। ফুরা দিন্নটিয়া ইজি লোডর ব্যবসা গরিবো। ফুরা দিন্নটিয়া দোয়ানে দোয়ানে মাল দিয়ে। মাস শেষে যাই হিসাব গরি দেহা যায় দে 3476 টিঁয়া হজ্জ। হিরোডো। কোরআনর অভিশাপ, তুই কোরআন ফরি ভুলি গিয়ো দে। শত শত ফাইবা এনিল্লা। আধুনিকতার লেভেলত ফরি শত শত কোরআনর হাফেজ, হডে দাড়ি, হডে কি সুন্নতি লেবাস, রুডে রুডে দুঁরেদ্দে। বাফা চাই চাইয়েরে আফসোস গরে, আঁর ফোয়া হাফেজ অইলে হুজুর এক্কা দোয়া গরি, ডাকি দোয়া গরে। সার্টিফিকেট এদ্দো সনদ তিন লেইবরিরে ঘরত রাখগই। এত্তু তাই দোয়া গরি দিয়েন, ফারা যাইবো। এত সহজ নাকি? শত শত কোরআনর হাফেজ, এই কোরআনর অভিশাপ লইয়েরে হনো কিছু গরিয়েরে কুল ন ফারে। যিয়ান গরে ইয়ানত গুনারি। ইন আঁর হতা ন। ومن أعرض عن ذكري فإن له معيشة ضنكا। যারা কোরআন ফরি ভুলি গিয়ো গই, ইতারার জিন্দেগি, ইতারার আয় রুজগার যিয়ান আছে, ইয়ানর বরকত আল্লায় তুলি দিবো। লাখ টিঁয়া হামাইয়েরেও হজ্জ, বরকত ন ফাইবো। ইয়ান দুই নম্বর শাস্তি। তিন নম্বর, যে হনো জাগাত গেলে অত শরম ফাইবো, নইলে বেইজ্জত অইবো। অত শরম ফাইবো, নইলে বেইজ্জত অইবো। দুনিয়ার মইধ্যে কোরআন ভুলইন্যারে, কোরআন ফরি যারা ভুইল্লে, কোরআন লই যারা অবহেলা গরিগিয়ে, দুনিয়ার মইধ্যে তিন্নান শাস্তি দিবো। ও অভিভাবক অল, যারা এডে আছো, যারার ফোয়াছারে আল্লাহ কোরআনর হাফেজ বানাইয়ে। শুধু হেফজ গরিগিয়ে বড় হতা ন। ফোয়া হেফজ ইয়ান রাইকতে ফারের নে ন ফারের, ভালা গরি গাইড দঅ গই। শুধু হেফজ গরাইয়ো আর অইয়্যে, ডেড্ডির ইমাম হদ্দে হাফেজ নে, আঁর ইবা হাফেজ। আঁর ইবা বউত হাবিল। কি হাবিল দে? হাফেজ মানে কি? তুতা ফাখির নান মাত্র শব্দ উন শিক্কে দে। আম মানুষ যিবা সহি শুদ্ধ কোরআন তেলাওয়াত গরের, ইবা চাই ফরিয়েরে 2000 সওয়াব ফার, অনর ফোয়া মুখস্থ গরি 1000 সওয়াব ফার, ইবা আম ইবাত্তু আবার আরো ছোড। তো হদ্দে হুজুর হাফেজ ইবা হাম নাই দে, হাম নাই দে ন আছে। হাফেজ ইবা মুতলক হাফেজ অইলে হাম নাই, হাফেজ ইবাত্তুন আলেম অওয়া ফরিবো। কোরআন ফরিগিয়ে দে কোরআনর অর্থ, তর্জুমা, তফসির, ব্যাখ্যা, বিশ্লেষণ, ইন বুঝা ফরিবো, ইন ফরা ফরিবো। ইন ন জানিলে, ন ফরিলে, আমল কেনগরি গরিবা? আর আমল ন গইল্লে, এনে তাজ দিবো দে নাকি? তাজউদ্দিনর তাজ নাকি? তইলে দুনিয়াত শাস্তি দিবো দে হউয়ান? তিন্নান। আখেরাতত শাস্তি দিবো দে ফাঁচকান। ইন এদ্দুর তো কনা। ও, 12টা গিয়ে দে। আচ্ছা, ফাঁচকানই হই দি। 1 নম্বর, যারা কোরআন ফরিয়েরে ভুলি যাইবোই, কিয়ামতর মাঠর মইধ্যে আল্লাহ ইতারারে ফাঁচকান শাস্তি দিবো। 1 নম্বর, ইতারারে তুলিবো দে অন্ধ বানাইয়েরে। কি বানাইয়েরে? অন্ধ বানাই। ও ভাই অল, এডে যারা কোরআনর হাফেজ আছো, ভুলি গিয়ো গই, ফরিবেশে তোঁয়ারে গুমরা গরি গিয়ে দে। তোঁয়ারে ফরিবেশে গুমরা গরি গিয়ে দে। আঁই অনর দেশইত্যে ভাই হিসাবে এক্কান ফরামর্শ দিয়ুম। নিয়মিত কোরআন শরীফর তেলাওয়াত ধরি রাখো গই, যেডে ফরিবা ফরো গই। নফল নামাজ সমূহ যিন আছে, জোহরর আগে সুন্নত, ফরজ সুন্নত, মগরিবর ফরজ সুন্নত, এই জাতীয় নফল নামাজ ইনর মইধ্যে কোরআন শরীফ ফরাত ধরো গই। ফরন ছাড়া কোরআন শরীফ রাইত ফাইত্তান ন। আর নইলে অনে দেইবান দে, ইয়া 8টা বাজে মাদ্রাসাত গেইয়ন। প্রত্যেক জনর বিবেকর হাছে আঁর প্রশ্ন, অভিভাবক অলর হাছে। কেন গরর দিন? 8টা বাজে ফোয়া মাদ্রাসাত গেইয়ে। আজান দিয়ার নেলি রাগিয়ে। ঘরত আই বউ মিক্কা এক মিক্কা মালা, পাঞ্জাবি আর মিক্কা মালা, ফেন ইবা ফিঁদি, অতে ব্যাট লই, নইলে বল লইয়েরে নেলি গিয়ই। মগরিবত্তুন আইয়েরে আবার ঢুইক্কে। ইয়ার ফরে মোবাইল লই নেলি গিয়ই। রাইতর 12টা বাজে আইস্যে, 8টা বাজে আবার মাদ্রাসাত গেইয়ে। হদিন তাইবো কোরআন ইবা? ফুরা ঘর ফুরাইয়া সার্টিফিকেট দি গরিবি কি তুই? উগ্গুয়া কোরআনর পৃষ্ঠা শুদ্ধ গরি ফরি ন জানিলে বেটা। আফসোস লাগে, শুকুর আদায় গরি হই। আঁরা এত ব্যস্ততার ফরেও, আলহামদুলিল্লাহ, এত ব্যস্ততার ফরেও, রাইতর 3টা বাজেও যদি মাদ্রাসাত গেলে, ফজরর নামাজ ফরি, ছোড ছোড ফোয়ালত্তুন কোরআন শরীফ ফুনিয়েরে তই নাস্তা গরি ঘুম দে। মাদ্রাসাত, দোহাজারী মাদ্রাসার মসজিদ। ফুঁইত্তে উডিয়েরে সমস্ত হাফেজ অলরে 1.5 ফারা, 2 ফারা আগে ফরাত দিবো। ফজরর নামাজ ফরি বেগ্গুনত্তুন ফন্না শিকিবো। ফন্না ইন একজনর গিন একজনরে ধরাইবো। কোরআন যেন ন হাই, কোরআন যেন ফরাই ন যায়। এডে গেইয়ে দে ফোয়া। কুপরামর্শ দি দি ঠেসারে ঠেসারাইয়েরে ফন্নাত্তুন মাহরুম গরি দি দে আঁরার সমাজর মানুষ। এই সমাজর মানুষ, এই এলাকার মানুষ, এই দেশর মানুষ। ওয়াবি অদ্দে না, ই ফইল্লে চল যাবি নে, সার্টিফিকেট ফাবি নে, তোর সার্টিফিকেট লইয়েরে তুই ঘরর মইধ্যে ঘুম যা। আল্লার কোরআন ন হাবিলে হনো আপত্তি নাই। গরিবি কি? মাহরুম গরি দিয়ে। অনেক ফোয়ার আইলে, ইতে গুরা ফোয়া কি বুঝিবো? ইতে কুয়ারে দেইয়ে রাগি। তো ঘরে গিয়ে 8টা বাজে যায়, 1টা বাজে আই যাগই, পুরা দিনটিয়ে খেলা হায়। 6 মাস বাদে ইতারে যেত্তে হঅর এক্কান দোয়াতর মইধ্যে উডো, এডে ফারক গো, শর্ট হই কি মুখস্থ করছো না, হতা হই ন পারে। আর 1 বছর বাদে চাইয়েরে ফরি ন পারে। ফিডা শুধু ফোয়াইবা হাইবো দে ন। যুনে টিটকারি মারি গিয়ে সার্টিফিকেট ছাড়া কা ফন্না ফরর হই, উন অদ্দে হাবি ফিডা, খিয়াল রাখ। কি গরিবি তো সার্টিফিকেট দি? ঘুষ ছাড়া এক্কান চঁরি অইবো না, ফিউনর চঁরি অইবো না। আল্লাহ যদি কোরআনর উছিলায়, আল্লাহ যদি উগ্গুয়া গাধারে শুয়োররে হাবাইত ফাইল্লে বেডা, কোরআন ফরি গিয়ে যিবারে উয়াইচ্চে মারি ফেলাইবো দে না। ও তো সার্টিফিকেট নির্ভর অওয়া ফরের দে। পরিবেশ তো নষ্ট গরি দিয়ে। গফ মারি মারি, গফ মারি মারি মাইয়াফুয়া মুরুব্বি বুড়া। আল্লাহ কি হদ্দে? এইল্লা যারা কুরআন ফরিয়েরে ভুলি গিয়ে গই, আখেরাতর 1 নম্বর শাস্তি অইয়ে দে, ونحشره يوم القيامة أعمى। কিয়ামতর দিন অন্ধ বানাইয়েরে তুইল্যুম দে। তহন ইবা আল্লারে হইবো, رب لم حشرتني أعمى وقد كنت بصيرا। ও আল্লাহ, আঁরে অন্ধ বানাই কা তুলিলা, আঁই তো দুনিয়ার মইধ্যে চোখে দেইতাম। قال كذلك أتتك آياتنا فنسيتها وكذلك اليوم تنسى। সমাজত হাজারো সন্তান আছিল, হাজারো মানুষ আছিল, তুই বন্দারে আঁই সিনার ভিতর আঁর কোরআন দিলাম, তুই সার্টিফিকেটর লুভত ফরিয়েরে, তুই আসল এলম ন ফরিয়েরে, সার্টিফিকেটর লুভত ফরিয়েরে আঁর কোরআনরে ভুলি গেলি গই দে, এতাল্লাই আঁইও তরে ভুলি গেইয়ি গই দে। কোরআনর আয়াত ইয়ান। তুই এন মনে গরি কিছু কোরআন ফরানর ফরও, তারফরও যদি এক্কান সার্টিফিকেট ন থাইলে হাইয়ুম কেনে? তোত্তুন আঁর ফতি এদ্দুর বিশ্বাস ন আছিল দে? সার্টিফিকেটর উঅরে গেল গই দে তোর তকওয়া, তোর বিশ্বাস, তোর ভরসা, সার্টিফিকেটর উঅরে গেইয়ে দে, এতাল্লাই তোরে ভুলি গেইয়ি। আখেরাতর 1 নম্বর শাস্তি। 2 নম্বর আখেরাতর শাস্তি, যারা কোরআন ফরি ভুলি যাইবো, ইতারার ব্যাপারে আল্লার নবীয়ে নিজে মামলা দায়ের গরিবো। আল্লার নবীয়ে কিয়ামতর মাঠত হইবো দে, وقال الرسول يا رب إن قومي اتخذوا هذا القرآن مهجورا। রসুলে মামলা দিবো দে, মামলা ইবার আসামি বানা ফরিবো। 3 নম্বর কিয়ামতর ময়দানর শাস্তি, যারা কোরআন ফরিয়েরে কোরআনর অবহেলা গরি গিয়ে, কোরআন অতব্বে ন ফরে, ومن أعرض عنه فإنه يحمل يوم القيامة وزرا। 4 নম্বর। 5 নম্বর, যারা নাকি কোরআন ফিছ দিবো, কোরআন অনুযায়ী আমল ন গরিবো, ইতারারে আল্লাহ কিয়ামতর ময়দানর মইধ্যে শক্ত আযাব দিবো। ومن يعرض عن ذكر ربه يسلكه عذابا صعدا। এই কোরআনর আয়াত এবং হাদিস উনরে সামনে রাহিলে, যারা নাকি কোরআন ন ফরে অথবা ফরিয়েরে ভুলি গিয়ে অবহেলা গরি গিয়ে, তারারে আল্লাহ আষ্ট প্রকারর শাস্তি দিবো। তিন প্রকারর শাস্তি দিবো দে দুনিয়াত। 1 নম্বরর মইধ্যে ইতারার রিজিকর বরকত তুলি লই যাইবোই, ইতারাত্তুন হনো প্রকারর আয় রোজগারর মইধ্যে বরকত অইতো নয়। 2 নম্বরর মইধ্যে আল্লাহ পাক রব্বুল আলামিন যারা কোরআন ফরিয়েরে ভুলি গিয়ে অথবা কোরআন ফরিয়েরে ভুলি গিয়ে অথবা অবহেলা গরি গিয়ে, ন ফরে, আমল ন গরে, আল্লাহ ইতারারে 2 নম্বরর মইধ্যে শাস্তি দিবো দে, ইতারার উগ্গা এন শয়তান মুসল্লত গরি দিবো। শয়তান ইবা ইতারারে হইবো দে, "কি অইয়ে ওডা? তুই ফন্না হম ফইরগিয়স নে? তুই হেফজ গরিগিয়স নে? তুই হাফেজ সাব ন নে? তোল্লা হন ফারিবো? কি অইয়ে?" এন হই হইয়েরে ইতারে রাই দিবো দে গুমরাহিত, ইতে মনে গরিবো দে আঁই বড় হকর উঅর আছি। 3 নম্বর, যিয়ত যাইবো ইয়ত তো শরম ফাইবো, নইলে বেইজ্জত অইবো। এই তিন্নান অইয়ে দে দুনিয়ার শাস্তি। আল্লাহ আঁরা বেগ্গুনরে এই তিন শাস্তিত্তুন হেফাজত গরক, আমিন হঅ। ফাঁচ্চান অইয়ে দে আখেরাতর শাস্তি। 1 নম্বর অইয়ে দে কিয়ামতর ময়দানত তুলিবো দে অন্ধ বানাইয়েরে, অন্ধ বানাই। 2 নম্বরর মইধ্যে কিয়ামতর ময়দানর মইধ্যে আল্লার নবীর আসামির মামলা অইয়েরে কাঠগড়ার মইধ্যে দাঁড় গরা ফরিবো। 3 নম্বর অইয়ে দে, যারা কোরআন ফরিয়েরে ভুলি যাইবো, কোরআনে তারার বিরুদ্ধে আল্লার হাঁছে সাক্ষী দিবো। 4 নম্বর অইয়ে দে, যারা কোরআন ফরিয়েরে ভুলি যাইবো অথবা কোরআন একেবারে ন ফরে, আল্লায় চতুর্থ নম্বরত কিয়ামতর ময়দানত শাস্তি দিবো দে, ইতারাত্তুন বড় ধরনর ভারী ফুজা বহন গরা ফরিবো। 5 নম্বরর মইধ্যে আল্লাহ কোরআন ন ফরইন্না বা ফরিয়েরে ভুলইন্নারে আল্লাহ শাস্তি দিবো দে, কিয়ামতর ময়দানর মইধ্যে আল্লাহ পাক রব্বুল আলামিন ইতারারে শক্ত আযাবর মইধ্যে মুবতালা গরিবো, শক্ত আযাবর মুবতালা গরিবো। আল্লাহ বেগ্গুনরে তৌফিক দান গরক, আমিন। মুসলমানর পদচারণা, সমস্ত ডিপার্টমেন্টর মইধ্যে মুসলমানর পদচারণা থাহন চাই। তবে আসল এবং মূল ঠিক রাহি, ইন ওয়াজর সারাংশ হইদ্দিয়া। কি ঠিক রাহি? আসল এবং মূল ঠিক রাহি। আঁর আসল টার্গেট এবং মূল অইবো দে কোরআন এবং কোরআনর প্রচার। সার্টিফিকেট বেশিত্তুন বেশি সহযোগী বনিত ফারিবো। ইয়ান মেইন টার্গেট। হতা বুঝাই ন জানি। উন দেহন না, ফইলা সাতত গুস্সা অই গিয়ে, এডে ওয়াজ হারে গইত্তে। ও কি হইলাম তাই? ইয়া সার্টিফিকেটর বিরুদ্ধে ওয়াজ গরি গিয়ে ন। বেশি কঠিন ওয়াজ জামানাত ওয়াজ গরন। আগে ভিডিও টিডিও ন আছিল দে, বউত ভালা আছিল। ইয়া হতা ইয়ান হাডিয়ে দিবো দুনিয়া। আঁই সার্টিফিকেটর বিরুদ্ধে হইয়ি দে ন, ওয়াল্লাহিল আজিম। যে সমস্ত ভালো স্টুডেন্ট, ভালো ছাত্র, ইতারা যদি দুনিয়ান ঠিক রাখিত ফারে দে অয়, ফরিক্কা উডা মাসে একবার একবার দেগই। মহাসচিব এব্বেরে সপ্তাহে একবার একবার দেগই, হনো আপত্তি নাই। মুসলমানর উগ্গা ফোয়া, উগ্গা ভালো ফোয়া যদি এরে সরকারি উপরস্থ হনো এক্কান মসজিদত খতিব অইলে ইয়ান আঁরার লাভ না, ইসলামর খেদমত না। ইয়ান হইদ্দে না, আঁই ইয়ান বুঝাইতো চাই দে। আঁই যদি শুধু সার্টিফিকেট কেন্দ্র গইত্তো যাই, আসল কোরআন ন দেহাই ফেলাই দে। মূল যদি নষ্ট অই যায় গই দে, শুধু সার্টিফিকেট ইয়ান যদি ফানি হাইয়ুম না। আঁত্তু সার্টিফিকেট আছে দে, আঁই বেগ্গিনে তা A plus ফাইয়্যি, অথবা B plus ফাইয়্যি, যিয়ান ফাইয়্যি এরি। তই ইবা যদি হয় দে, আচ্ছা, তুঁই A plus, B plus in রাহো, মগরিব নমাজ্জান ফরো। তুঁই মগরিব নমাজর নিয়ত বাঁধি এরে সূরা ফাতিহা ফরি আর ফরি ন ফারো। কি তুঁই A plus ফাইয়্যো দে? এত্তুন উগ্গা প্লাস অইলে ফারো না। হাম অইবো না? কি বুঝাইতাম চাই দে? মুসলমানর ফোয়া মাদ্রাসাত্তুন ফরিক্কা দিয়েরে, কলেজত, ভার্সিটিত, ইউনিভার্সিটিত, অক্সফোর্ডে ন কুলাইলে কেমব্রিজত, এবে তামাম পৃথিবীর নামকরা সমস্ত বিশ্ববিদ্যালয়ত যউক, যাইয়েরে লেহাফরা গরুক, আল আজহার যউক, মদিনা ইউনিভার্সিটিত যউক, তামাম পৃথিবীত মুসলমানর সন্তান যউক, মূল ঠিক রাহিয়েরে যাইবো। পরিবেশ নষ্ট না, আঁই এতল্লা হইদ্দে। ইয়া বউত সময় এন অয় দে, হদ্দে ইন এক্কুবারে গরি লইয়ুম দেরি, আগে ইতারাল্লা বেল দিয়েরে চলিয়ে না, এন গইত্তে গইত্তে ইমান উদ্দা হারা অই গিয়ে। ইমান হারা অই গিয়ে, ইয়ান বুঝাইতাম চাই দে। আবার চাইয়ো, আঁই হনো এব্বে সার্টিফিকেটল্লা ফন্না ফরেদ্দে ইন লই এব্বেরে বেশি গেল দি দে ন। আঁই বুঝাইতো চাই দে, দুঃখ এবং পরিতাপত্তুন। আঁই মাঝে মধ্যে দেই দে, কি ফোয়া ইবা হাফেজ সাব, ইবার ফিছে আঁই তারাবি ফরিগি, ফন্না হইল্লা সুন্দর আছিল, আজিয়া দেই দিতে এডে জোহর মার্কেটর মধ্যে, আফা আসেন, আফা আসেন, এন গরে। কিরে তুই এনগরি আফারে কে ডাহর, কেন দে? তুই হাফেজ সাব নয় নে? হদ্দে ফন্না হতদিন এক্কা ফরিগেলাম নি, ইন যেতে গম গরি ন ফরি, আবার আজি ঠেলিয়ে এডে ফাটাই দিয়ে দে। দেইক্কো না? ইয়া গম লার না? ইন কোরআনর অভিশাপ। তরে উডা আল্লায় বানাইয়ে দে ফ্যানর তলত দে, এসির মধ্যে বই বই আল্লার কোরআনর খেদমত গরিবল্লা। বানাইয়ে দে ইয়ানল্লাই। তুই এডে আফা আসা, আফা আসা এনকে গরো। ও হইয়ে দুয়া, ومن أعرض عن ذكري فإن له معيشة ضنكا، معيشة ضنكا। আল্লাহ আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দান। ওয়া। এই প্রায় 12টা ফর গিয়ে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, কোরআনর হাফেজর কি দাম? ইয়ান হোয়া ফরে। চাইয়ো, ইন আবার আগদি যিন হইয়ি, ইয়ান আগদি মনত রাইবা। জলবে নফা আছে, জলবে মনফাআতত্তুন দফে জরর মুকদ্দম। ব্যবসাত শুধু লাভ তোয়াইলে ন অইবো, হোন্দি ক্ষতি অর আগে ইয়ান বন্ধ গরা ফরিবো। হাঁডিয়া গজাই চাত্তা আইলে ন অইবো, হোন্দি ফানি আইয়ের আগে ইবা নাড়া ফরিবো। এই হাফেজ অলরে যথাযথ গাইড ন গরনর হারনে ইতারার কোরআন যে ভুলি যার গই, কিয়ল্লা ভুলি যার গই ইয়ান আগে হই, ইয়া 2 মিনিটর ভিতর হইয়ুম দে, কোরআনর হাফেজ অইলে মর্যাদা কি, লাভ কি? কি হেফজহানা ইন এনে বেকার মনে গরিয়ন নাকি অনে? কোরআনর এদিক্কিন হেফজহানা ইন এনে বেকার মনে গরিয়ন নাকি? তামাম পৃথিবীর যে দেশর মধ্যে প্রতিযোগিতা অইবো, শুধু বাংলাদেশ 1 নম্বর কিয়ল্লা, অনে ইন এনে বেকার মনে গরিয়ন নাকি? কোরআনর মোজেজা, আল্লাহ এক হতা প্রমাণ গরের দে, কিয়ামত ফইয্যন্ত কোরআনরে আঁই আল্লাহ হেফাজত গরিগিয়ুম, রক্ষা গরিগিয়ুম, কিছু মানুষ বাছাইকৃত গরিগিয়ুম, ইতারার সিনারে ব্যবহার গরিগিয়ুম, ইতারার সিনার ভিতর কোরআন ইবারে আঁই আল্লাহ হেফাজত গরিগিয়ুম। এতল্লাই আসমানি হনো কিতাবর হাফেজ নাই কোরআন ছাড়া। আল্লায় যেতুক্কুন আসমানি কিতাব ফাটাইয়ে, যেই কিতাব যেই নবীর উঅর ফাটাইয়ে, শুধু এই নবী ইবা কোরআন ইবার, কিতাব ইবার হাফেজ দে। মুসা আলাইহিস সালামর উঅর তৌরাত ফাটাইয়ে, হাফেজ অইয়ে দে মুসা একজন, দ্বিতীয় আর হনো উম্মতত হাফেজ নাই। ঈসা পয়গম্বরর ইঞ্জিল ফাটাইয়ে, হাফেজ অইয়ে দে শুধু একজন ঈসা পয়গম্বর, ইঞ্জিলর দ্বিতীয় আর হনো হাফেজ নাই। দাউদ নবীর উঅর জবুর কিতাব ফাটাইয়ে, শুধু জবুরর হাফেজ আছিল দে একজন দাউদ, দ্বিতীয় আর হনো হাফেজ ন আছিল। কিন্তু কোরআন ইবা তার বিপরীত, যেহেতু কোরআনর ফরে আর হনো কিতাব ন আইবো, আঁরার নবীর ফরে আর হনো নবী ন আইবো, কিয়ামত ফইয্যন্ত কোরআন ইবা টিকি থাইবল্লাই আল্লায় জিন্দা কোরআনর এক্কান মোজেজা রাইক্কে দে ইয়ান অইয়ে দে, কোরআন ইবার হাফেজ শুধু মানুষ নয়, শুধু ফেরেশতা নয়, কোরআন ইবা বলে স্বয়ং কোরআনর প্রথম হাফেজ অইয়ে দে আল্লাহ। শুধু তা নয়, হাদিস শরীফত আছে দে, আসমান বানাইবার 1000 বছর আগে, জমিন বানাইবার 1000 বছর আগে, স্বয়ং আল্লায় নিজর কুদরতি জুবানে কোরআন শরীফর তেলাওয়াত গরি ফেরেশতারে ফুনাইয়ে। إن الله قد قرأ طه ويس قبل أن يخلق السماوات والأرض ب1000 عام، فقالت الملائكة: سبحان الله، طوبى لأمة ينزل هذا عليها، وطوبى لأجواف تحمل هذا، وطوبى لألسنة تتكلم بهذا. আসমান বানাইবার 1000 বছর আগে, জমিন বানাইবার 1000 বছর আগে, স্বয়ং আল্লায় কুদরতি জুবানে সূরায়ে ত্বাহা, সূরায়ে ইয়াসিন তেলাওয়াত গরি গিয়ে। ফেরেশতা অলে ফুনিয়েরে হদ্দে, طوبى لأمة ينزل هذا, ওই সমস্ত উম্মতল্লাই সুসংবাদ, যারার উঅরে এই কোরআন ইবা নাজেল গরা যাইবো। طوبى لأجواف تحمل هذا, ওই সমস্ত উম্মতল্লাই সুসংবাদ, যারার সিনার ভিতর কোরআন ইবা হেফজ থাইবো। طوبى لألسنة تتكلم بهذا, ওই মানুষল্লাই সুসংবাদ, যারার জুবান দি কোরআনর আলোচনা অয়। সুবহানাল্লাহ। ই হতে আসমান জমিন বানাইবার 1000 বছর আগে আল্লায় নিজর কুদরতি জুবানে কোরআন ফইল্যে। তইলে বুঝা যাদ্দে কোরআনরে কোরআন কা হয়? قرأ يقرأ قراءة وقرآنا, বমানা পড়না, মসদর মবনা লিল মফউল, মকরুউন, যিবারে এগজা ফরা গিয়ে, যিবারে ফরানিত্তুন হালি নাই, 1 সেকেন্ড এইল্যা নাই দে, যেই সেকেন্ডর মইধ্যে কোরআনর তেলাওয়াত ন অর। হদ্দে হইয়া ফরের না, ইয়াত জাহানার বন্ধ, এডে ন ফরের দে না, সৌদি আরব ফরের। হদ্দে ইতারা ঘুম যায় দে ইয়া লন্ডন ফরের, ইতারা ঘুম যায় দে ইয়া, মোটামুটি পৃথিবীত বলে ঘড়ির কেঁডা ইবা 1 সেকেন্ড ন লড়িবো, কোরআন ফরানিত্তুন হালি নাই। আল্লায় এভাবে গরিয়েরে। এই হে এক্কান হেফজাহানা। আঁরার হাফেজ আবু আহমদ সাহেব দীর্ঘদিন অইতে প্রায় 24 বছর বয়স অইয়ে। 2000 সাল অইতে গইল্যে 24 বছর। বউত বছর ফরে সভা গইজ্জে দে আজিয়া। 3-4 বছর বাদে। অনরা দেইক্কন।